My name is Ishmita. Today I am preparing a sandwich. And sandwich with the boiled aloo, carrots, lemon, green chili, onion, tomato, koncham butter, konni pudina pulu, koncham salt, koncham garam masala. And bread. కొంచెం టమాటో పిచ్చుకు మ్యాగీ పిచ్చుకు తెచ్చుకున్నాం మేము. ఇది కూడా బేకరీ బ్రెడ్ ఏ కప్పినే ఉంది. దీనిపైన బ్రెడ్ చాలా సాఫ్ట్గా స్మూత్ ఉంటుంది. అందుకే మేము ఇదే వాడతాము. ఇంకో బేకరీలో తెచ్చుకొని ట్రై చేయండి. స్టార్ట్ ద ప్రొసీజర్. ఫస్ట్ ఆలు వేసుకోవాలి, టొమాటో వేసుకోవాలి. గ్రీన్ చిల్లీ యాడ్ చేసుకోవాలి. పుదీనాలు, లెమన్స్ క్విజ్ చేసుకోవాలి. కాస్త సాల్ట్, కాస్త గరం మసాలా వేసి వెళ్తాం. ఆగా కలుపుకోవాలి. ఇవి చేతితో కలుపుకుంటే బాగా ఫ్లేవర్స్ అన్నీ కలుచుకుంటాయి. మెత్తగా బాగా మిక్స్ చేసుకున్న తర్వాత మసాలా ఇలా అయింది. బాగా కలర్ఫుల్గా ఎమ్మి ఎమ్మిగా ఉంది కదా, చూస్తుంటే నోరు పోతుంది. ఇప్పుడు మనం స్టార్ట్ చేద్దాం. ఓన్లీ 2 మినిట్స్. ముందు 4 బ్రెడ్స్ తీసుకున్నా. టొమాటో కిచెస్ట్ బ్రెడ్ పైన టొమాటో కిచెస్ వేసుకుంటాం. దీన్ని ఈ విధంగా స్ప్రెడ్ చేసుకోవాలి. ఇలా నేను 2 బ్రెడ్స్కి కిచెప్ యాడ్ చేసుకున్నా. దీన్ని ఈ విధంగా స్ప్రెడ్ చేసుకోవాలి. ఇలా బాగా స్ప్రెడ్ చేసుకున్నాను. ఇది దీని మీద పెట్టేద్దాం, ఇది దీని మీద పెడతాం. ఇది నా శాండ్విచ్ మేకర్, మా మామ ఇచ్చాడు ఇది గిఫ్ట్గా. స్టార్ట్ చేసేద్దామా. ముందుగా కొంచెం బట్టర్ అప్లై చేసుకుందాం. స్ప్రెడ్ చేసుకున్న తర్వాత ఇది పెడుతున్నాం. ఇక్కడ గ్రీన్ లైట్ రాగానే ఇంకా అయినట్టు. ఇప్పుడు గ్రీన్ లైట్ వెళ్ళింది, మన శాండ్విచ్ రెడీ అయిపోయింది. ఇప్పుడు ఓపెన్ చేసి చూద్దామా. వావ్, యమ్మీ యమ్మీ. ఇప్పుడు మనం దీన్ని సర్వింగ్ ప్లేట్లోకి తీసేసుకుందాం. ఇప్పుడు దీన్ని కట్ చేసేసుకుందాం. మన ఆలు బ్రెడ్ శాండ్విచ్ రెడీ. చూసారా టెక్చర్ ఎలా బాగుందో. నేను ఇది ఫస్ట్ టైం చేస్తున్నాను. అనయ్య, నీకోసం ఒక బ్రెడ్ శాండ్విచ్ తయారు చేశాను. ఇది సూపర్గా ఉంది. థ్యాంక్ యూ అన్నయ్య. నువ్వు కూడా టేస్ట్ చూడు. బాగా చేసావు చెల్లి. మా చెల్లి చేసింది
రెసిపీ బాగుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన నా గంట పెడతాం మర్చిపోకండి. మీరు మీ ఇంట్లో కూడా ఇది ట్రై చేయండి. ట్రై చేస్తే మర్చిపోకండి. ఓకే బాయ్. చెన్నట్టు నేను ఒకటి మర్చిపోయాను, లేకపోతే మీరు పెన మీద చేసుకోవచ్చు. కానీ శాండ్విచ్ మేకరే తొందర చేసేసి. నెక్స్ట్ వీడియో బాయ్. నెక్స్ట్ వీడియో థ్యాంక్ యూ. థ్యాంక్ యూ.